퇴직 후 숨이 차고 기침이 끊이질 않는다면 여러분은 이미 직업병에 걸렸을 수도 있습니다. 특히 건설 현장, 생산직 공장에서 오랜 시간 일하셨던 분들, 작업 당시 먼지나 성면, 분진에 노출됐던 기억 있으시죠? 이런 유해물질들은 당장 증상이 없더라도 수년 후, 심지어 수십 년 후에 건강을 위협합니다. 직업병의 가장 무서운 점은 바로 잠복기입니다. 당시에는 멀쩡해 보여도 퇴직 후 5년, 10년 뒤에 증상이 나타날 수 있죠. 심각한 폐질환이나 폐암으로 악화될 수 있습니다. 만약 호흡곤란, 지속적인 기침이 있다면 단순한 감기라고 넘기지 마세요. 근로복지공단에 직업병 산재를 신청하면 충분히 보상을 받을 수 있습니다. 노후에 큰 도움이 됩니다. 여러분이 수십 년간 현장에서 쏟은 땀과 노력, 정당한 권리를 반드시 찾아가셔야 합니다. 산재 신청 어렵다면 전문가인 공인노무사와 상담하세요. 숨이 차고 기침이 멈추지 않는다면 지금 바로 확인하세요. 그건 여러분의 잘못이 아니라 직업병일 수 있습니다.